އައްސަލާމު ޢަލައިކުމް. ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަރިސްކުރަން. އާދެ، މިއަދަކީ އަޅުގަނޑުމެންގެ ގައުމީ ދުވަސް. މިއަދު މި ފާހަގަކުރަނީ އައްސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ނުވަތަ ބޮޑު ތަކުރުފާނު ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ މިނިވަންކުރެއްވި ދުވަހުގެ މަތިވެރި ޖިހާދުގެ ޒިކުރާ. އާދެ، މިއަދު މި ގައުމީ ދުވަސް އަޅުގަނޑުމެން ފާހަގަކުރަމުން ދާއިރު، މިއަދު އަޅުގަނޑުމެންގެ ތެރެއަށް މި ތައާރަފްވެގެން މި ދަނީ ބޮޑުތަކުރުފާނުގެ ވާހަކަ އެކުލެވޭ ފޮތެއް. އާދެ، ބޮޑުތަކުރުފާނު ސިރީ ސަވާދީއްތަ މަހާރަދުން ކިޔާ މި ފޮތް މިއަދު އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފްވެގެން ދާއިރު، މިއަދު އަޅުގަނޑާއެކީގަ މި ޕްރޮގްރާމްގަ މި ބައިވެރިވަޑައިގަންނަވަނީ މި ފޮތުގެ މުޞައްނިފް މުޙައްމަދު ޖަމީލް. އާދެ، މުޙައްމަދު ޖަމީލަކީ މި އެކި ދާއިރާތަކުން އެކި ބޭފުޅުންނާ ބެހޭގޮތުން ކުރީގަވެސް އަދި މިހާރުވެސް އެކި ފޮތްތައް ލިޔަމުން ގެންދަވާ މުޞައްނިފެއް. ޕްރޮގްރާމަށް ވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ދެން ޖަމީލަށްވެސް އަޅުގަނޑު ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކޮށްލަން. ފަރާތުންވެސް ގައުމީ ދުވަހުގެ ހެޔޮއެދުންތައް. އާދެ، ދެން މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ މީގެ 400 އަހަރު ކުރިން އައްސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ނުވަތަ އާއްމުކޮށް ކިޔާނަމަ ބޮޑު ތަކުރުފާނު ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ މިނިވަންކުރެއްވި ދުވަހުގެ ހަނދާންތައް. ދެން މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ އެ ތަކުރުފާނުގެ މަތިވެރި ޒިކުރާ. ދެން ބޮޑު ތަކުރުފާނުގެ ވާހަކަޔަކީ އޭރުއްސުރެވެސް އަދި މިހާރުވެސް ކިޔެވެމުންވެސް އަންނަ އަދި ލިޔެވެމުންވެސް އަންނަ ވާހަކައެއް. ކޮބައިތޯ ޖަމީލް އަލުން ބޮޑު ތަކުރުފާނު ވާހަކަ ލިޔުއްވި ސަބަބަކީ؟ ތި ވިދާޅުވީ ވަރަށް ރަނގަޅު ސުވާލެއް. ކީއްވެގެންހޭ އަޅުގަނޑު އަލުން ބޮޑު ތަކުރުފާނު ވާހަކަ ލިޔަންވީ؟ އަޅުގަނޑު އެންމެން ވެސް އަސްލު ގަބޫލު ކުރާނެ އެކައްޗެއް. އަނެއް އަޅުގަނޑުގެ މިއަދު ކިޔަވަމުންދާ ކުދީންނަށް އަޅުގަނޑުމެން ގައުމީ އަބްޠާލުންނާ ބެހޭ ރަނގަޅު މައުލޫމާތުތަކެއް ނުހުންނަކަން. އަޅުގަނޑުގެ ދަރިންނަށް ވެސް ސްކޫލު ނިމިގެން ދާއިރު ބޮޑު ތަކުރުފާނަކީ ކާކު ކަމެއް، ދެން ތިބި ގައުމީ އަބްޠާލުންނަކީ ކޮބައި ކަމެއް އެ ކުދިންނަކަށް ނޭނގެ. އޭގެ ސަބަބަކަށް ވާނީ އަސްލު މި އެ ކުދިންނާ ހަމަޔަށް އެ އަބްޠާލުންގެ ވާހަކަ ފަސޭހައިން ފޯރުކޮށްދެވޭނެ ގޮތެއް އަޅުގަނޑުމެންނަށް ހެދިފަ ނެތީމަ. މި އަޅުގަނޑު ބަލާލިޔަސް، ބުކްޝޮޕްތަކަށް ބަލާލިޔަސް، ނުވެ ފެންނާނެ މީގެ އަބްޠާލެއްގެ ވާހަކަ. ދެން އަޅުގަނޑު މި ލިޔުންތެރިކަމުގަ މިހެން އުޅޭ މީހަކަށް ވާތީ، ބުކްޝޮޕްތަކުގަ ހިންގަވާ ބައެއް ބޭފުޅުން އަޅުގަނޑު ގާތު ދޭތެރެ ދޭތެރެއިން ވިދާޅުވާނެ، ކިޔަވާ ކުދިންނަށް ފަސޭހައިން އޮޅުން ފިލާ ކަހަލަ ގޮތަކަށް މައުލޫމާތު އޮންނަ ދިވެހި ފޮތްތަކެއް ނުހުރޭ. ދެން އެ ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ، ނުހުރޭ އަނެއް އެކަހަލަ ފޮތްތަކެއް. ދެން ބޮޑުތަކުރުފާނު ވާހަކަ، އަޅުގަނޑުމެން ގައުމީ އަބްޠާލުންގެ ވާހަކަ ކުދިންނާ ހަމަޔަށް ފޯރުކޮށްދޭ ގޮތެއް ނެތްއިރު، ޓީޗަރުންނަށް ވެސް އެ މައުލޫމާތު ލިބޭނެ ގޮތެއް ނުހުރޭ. މިހާރު އަޅުގަނޑުމެން ތެރޭގަ އޮންނަނީ މިހެން އޮންނަ ކުޑަކުޑަ ފޮތެއް، އެ ބޮޑުތަކުރުފާނުގެ ވާހަކަ ކިޔާ ފޮތެއް. އެކަމު އެ ނޫނީ ދެން ނޯންނާނެ ރާއްޖެ ތެރޭގަ ކިޔަވާ ކުދިންނަކަށް ނޯންނާނެ ފަސޭހައިން އެކަން ފުރުސަތު ލިބޭކަށެއް. ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގެން ރާއްޖޭގެ ގައުމީ ދިރުވުމުގެ މަޝްރޫއެއް އިއުލާނު ކުރެއްވީމަ އަޅުގަނޑު ހިތަށް ވަނީ، ބޮޑުތަކުރުފާނު ވާހަކަ ފަދަ އަބްޠާލުންގެ ވާހަކަ އަޅުގަނޑުމެން އެބަޖެހޭ ކުދިންނާ ހަމަޔަށް ފަސޭހައިން ގެނެސްދެވޭނެ. ކުދިން އެކަންޏެއް ނޫން. މާނައީ ޔުނިވަރސިޓީތަކުގަ ކިޔަވާ ދަރިވަރުންނަކަށް ވެސް ހަގީގަތުގަ ބޮޑުތަކުރުފާނޭ ބުނެފިކަމަށްވަންޏާ އެ ކާކުކަމެއް އެނގޭނެ ވަރަށް މަދު ކުއްޖަކަށް އެނގޭނެ. ޚާއްޞަކޮށް އާއިލާޔާ އެ ބޭފުޅުންގެ ޖިހާދާ އެ އެއްޗިއްސެއް ހަމަ ވަރަށް ނޭނގޭނެ. އެހެންވީމަ އެ ކުދިންނާ ހަމަޔަށް ކިޔަވާ ކުދިންނަށް ޚާއްޞަކޮށްގެން އަޅުގަނޑު ހިތަށް ވަނީ މި ބާވަތުގެ މަސައްކަތްތަކެއް އަޅުގަނޑު ވެސް އުމުރުގެ ތަން އޮއްވާ ކުރިން ކޮށްގެންނޭ އަސްލު އެންމެ ރަނގަޅު ގޮތަކަށް ވަނީ. އެހެންވީމަ އަސްލު އެ ސަބަބަށްޓަކާ ކިޔަވާ ކުދިންނަށް ޚާއްޞަކޮށްގެން މި ބާވަތުގެ ފޮތެއް އޮތުމުގެ މުހިންމުކަން ވިސްނޭތީ އަޅުގަނޑު މި ފޮތް އެކުލަވާލުން. އާދެ، މި ފޮތުގެ ބޭރުގަނޑުން މި ފެނިގެންދަނީ ވަރަށް ތަފާތު މަންޒަރެއް. ދެން އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ ޖަމީލްގެ މި ފޮތުގެ ހުރި ތަފާތަކީ ކޮބައިތޯ؟ އަދި އެންމެ ބޮޑު ތަފާތަކަށް ވާނީ މިހާރު މި ފޮތުގެ ބޭރުގަނޑުގައި ފެންނަނީ ކަޅުއޮށްފުންމީގެ މަންޒަރަކީ ވެސް ތަންކޮޅެއް ތަފާތުކޮށް ކުދިން ހިތަށް ވައްދުވައިދޭ ގޮތަށް މި ފެންނާނެ. އެންމެ ބޮޑު ތަފާތަކަށް ވާނީ މިހާރު މި ފޮތުގެ ތެރޭގަ އަޅުގަނޑު ގެނެއްސަ ހުންނާނެ ބޮޑުތަކުރުފާނުގެ ހަނދާންތަކާ ގުޅޭ ހުރިހާ މަންޒަރުތަކެއް، އެ ހުރިހާ ފޮޓޯތަކެއް އެތަންތަނަށް ޒިޔާރަތްކޮށް އަޅުގަނޑު ހުންނާނެ މި ފޮތުގެ ތެރެއަށް ގެނެސް. އެހެންވީމަ ކުދިންނަށް އެ ޖިހާދުގެ އިހުސާސް ކުރެވޭލެއް ތަންކޮޅެއް ބޮޑުވާނެ. އަދި ތަކުރުފާނު، ބޮޑުތަކުރުފާނު ކަނޑުމަތީގަ ހޭދަކުރެއްވި ގޮތް އެވެސް ކުދިންގެ ހިތަށް ވައްދުވައިދިނުމަށްޓަކާ އަޅުގަނޑު ހުންނާނެ މި ފޮތުގެ ތެރެއިން އޭގެ ސޫރަތަކެއް ގެނެސްދީފަ ހުންނާނެ. އެންމެ ބޮޑު ތަފާތަކަށް ވާނެ މި ދެންނެވިހެން އެ ފޮޓޯތަކާ، ބޮޑުތަކުރުފާނާ ގުޅޭ އެކި އެކި ވަނީ އާސާރުތައް މީގެ ތެރެއަށް މުއްސަނދި ކުރެވިފަ އޮތުން. ދެން ބޮޑުތަކުރުފާނު ވާހަކަޔަކީ މީ ވަރަށް ބޯ ފޮތެއްގަ އޮންނަ ވާހަކައެއް. ފެންނަ ފެނުމަށް ވެސް ވަރަށް ތަފާތުކޮށް ދެއްތޯ ފޮތް މިއޮތީ. ކިހިނެއްތޯ ފޮތް ތަރުތީބު ކުރުމާ ވާހަކަ އެކުލަވާލުމުގެ ގޮތް ގެންގުޅުއްވާފަ ވަނީ؟ އަދި މި ފޮތް އަޅުގަނޑު މި ތަރުތީބުކޮށްފަ އެކުލަވާލުމުގެ އެންމެ ބޮޑަށް އިސްކަން ދީފަ ހުންނަނީ ކުދިންނަށް ކިޔާލަން ފަސޭހަކޮށް، އަދި އެ ކުދިން ބޮޑުތަކުރުފާނުގެ އެ ޖިހާދުގެ އެ ހާދިސާތައް އެ ކުދިންގެ ހިތަށް ރަނގަޅަށް ގެނެވޭ ގޮތަށް، އިހުސާސް ކުރެވޭ ގޮތަށް، އަބަދުވެސް ބޮޑުތަކުރުފާނުގެ އަރިހުގަ ނޫނީ އެ ހިސާބުގަ އުޅެވޭ ކަހަލަ ގޮތަކަށް ހުރިހާ ވާހަކަތަކެއް ހިމަނާލުމަށް އަޅުގަނޑު އެންމެ އިސްކަން ދީފަ ހުންނާނެ. ދެން ފޮތުގެ ބަހުރުވަޔާ މި އެއްޗިއްސަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް އިސްކަން ދިނިން. އެއީ މި އާއްމު ގޮތެއްގަ މި ވާހަކަ އެންމެ ރީތިކޮށް އަނެއް ލިޔުއްވާ މި އޮންނަނީ ޞަލާޙުއްދީނު ދެއްތޯ. އެމަ ޞަލާޙުއްދީނުގެ އެ ކްލެސިކް ބަހުރުވަ ބަސްމަގު މި ފޮތުގެ ތެރޭގަ ދެމެހެއްޓޭތޯ އަޅުގަނޑު ހުންނާނެ މަސައްކަތް. ދެން މީގެ ތެރޭގަ ހުންނާނެ މިހާރު އަޅުގަނޑުމެންނަށް ނޭނގޭ ވަރަށް ގިނަ ބަސްބަސް ހުންނާނެ. އޭރު އެ ބަސްތައް ވެސް ކުދިންނަށް ފަސޭހައިން އެނގޭ ގޮތަށް އަޅުގަނޑު ހުންނާނެ މި ތިރީގަ ފާހަގަކޮށްލަދީފަ. މިގޮތުން ވަރަށް މި ތަފާތުވާނެ ކުރީގެ ވާހަކަ މި. އާދެ، ޓީވީ ބައްލަވަން ތިއްބެވި ބޭފުޅުން ވެސް ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާނެ ކަންނޭނގެ މިފަދަ ފޮތެއް އެކުލަވާލާއިރު ވަރަށް ބޮޑަށް ދިރާސާ ވެސް ކުރައްވަން ޖެހޭނެ ދެއްތޯ؟ ޖަމީލް ބޮޑުތަކުރުފާނުގެ ވާހަކަ މި ފޮތަށް ގެންނެވުމަށް މައުލޫމާތު ހޯދާ ދިރާސާކޮށް ހެއްދެވީ ކިހިނެއްތޯ؟ އަދި ވަރަށް ގިނަ ބޭފުޅުން ކުރައްވާނެ ސުވާލެއް، ކޮންތާކުން ހެއްޔޭ އާ މައުލޫމާތުތަކެއް ހޯދާފަ ހެއްޔޭ ތިހިރީ ދެއްތޯ؟ މެނީ ބޮޑުތަކުރުފާނު ވާހަކައަކީ މިހާރު ކިޔަމުން އަންނަ ވާހަކަތައް ލިޔެފަ ހުރި އެއްޗިހިތަކެއް ހުންނާނެ. އަޅުގަނޑު ކުރިން ދެންނެވި އަޅުގަނޑު މި ބޮޑުތަކުރުފާނު ވާހަކަ އަލުން ލިޔުނީއަކީ ނޫން. މިހާރު ކިޔަމުން އަންނަ ވާހަކަ އަޅުގަނޑު ތަންކޮޅެއް މިހާރު ކުދިންނަށް ފަސޭހައިން އޮޅުން ފިލާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑު މި އެކުލަވާލަދިނީ. ދެން މި ފޮތް އެކުލަވާލުމަށްޓަކާ އަޅުގަނޑު މައުލޫމާތު އެއްކޮށްފަ ހުންނާނެ ކުރިން މި ދެންނެވި ދެ ފޮތުގަ އިތުރަށް ބޭރު މީހުން ބޮޑުތަކުރުފާނާ ގުޅޭ ގޮތުން ލިޔެފަ ހުރި ލިޔުންތަކާ. ދެން މީގަ ވަރަށް ތަފާތު ކަމެއް އިނގޭތޯ މިހާރު. ބޮޑުތަކުރުފާނު އެ ޖިހާދުގަ ކުރެއްވުމަށް ބޮޑުތަކުރުފާނު ދިރިއުޅުއްވި ރަށާ އަދި ވަނީ ދަތުރު ކުރައްވާފަ ހުރި ދިމަދިމާތަކަށް މިތަންތަނަށް އަމިއްލަ ދަތުރުކޮށް، އެތާ އުޅޭ މީހުންގެ، އެ މީހުންގެ އަސްލު ކުރީގެ ވާހަކަތަކެއް ހުރިތޯ ބޮޑުތަކުރުފާނު ވާހަކަ އެމީހުން ކިޔަނީ ކިޔާއިރު، އެމީހުންނަށް އިވިފަ ހުންނަ ވާހަކަތަކެއް ހުރޭތޯ. ދެން އެ އެއްޗިތައް އެމީހުން ކައިރިއަށް ގޮސް، އެމީހުންނާ ވާހަކަ ދައްކާ، އެ ތަންތަން ބަލާ، މިކަން ކުރީމަ އަދި އެހެން ކަހަލަ އިހުސާސްތަކެއް ކުރޭ. އެމެ އެ މަންޒަރުތައް ސިފަކޮށްދޭން ތަންކޮޅެއް ފަސޭހަވޭ. އެމަ އަޅުގަނޑު މިދެންނެވި މައުލޫމާތުތަކުގެ އިތުރަށް އެ ތަންތަނަށް ދަތުރުކޮށް، ރަށްރަށުގެ މީހުންނާ ވާހަކަ ދައްކާ، އެ މަސައްކަތް ވެސް ކުރަން ޖެހުނު އަޅުގަނޑު. އެމެ އެގޮތަށް ހަމަ ފުދޭވަރެއްގެ ބޮޑު މަސައްކަތެއް ގާތްގަނޑަކަށް 60 އަހަރެއްހާ ދުވަސް ވަންދެން އަޅުގަނޑު މި ދިރާސާ ކުރުމުގެ މަސައްކަތުގަ އުޅެން ޖެހުނު ލިޔުމާއެކީގަ. ދެން ޖަމީލް ކުރިން ވެސް ފާހަގަ ކުރެއްވި ފަދައިން، ރާއްޖޭގެ ބުކްޝޮޕްތަކުގަ ކުދިން ކިޔާނެ ފޮތް، ދިވެހި ފޮތްތައް ވަރަށް މަދު، ހާއްސަކޮށް މައުލޫމާތުގެ ހަޒާނާ މުއްސަދި ކުރުމަށް ކިޔޭނެ ފޮތްތައް ވަރަށް ވެސް މަދު ދެއްތޯ؟ ދެން އަނެއް މި ފޮތް އަމާޒު ކުރައްވާނީ ކޮން ބަޔަކަށްތޯ؟ މީ ހުރިހާ އުމުރުފުރާއެއްގެ ކުދިންނަށް ދޭހަވާނެ ގޮތަށްތޯ؟ ނުވަތަ ވަކި ހާއްސަ އުމުރުފުރާއެއް ސިކުނޑީގަ ބައިންދަވައިގެންތޯ މި ފޮތް ލިޔުއްވީ؟ އާދެ، މި ފޮތް ބައްލަވާލެއްވީމަސް އަނެއްހެން ފާހަގަކުރެވުނު. އަނެއް ޅަ އުމުރުފުރާގެ ކުދިންނަކަށް އެހާ ފަސޭހައެއް ނުވާނެ. ދެން އަޅުގަނޑު ބޮޑަށް ޚާއްޞަ ކުރީ މިހާރު ސްކޫލް ނިންމާ ކުދިން، ސްކޫލް ނިންމާ އުމުރުގެ ކުދިން. އެމީހުން ސްކޫލް ނިންމާފަ ނުކުންނައިރު، އެންމެ ފަހަރަކު ނަމަވެސް ބޮޑުތަކުރުފާނު ވާހަކަ އެމީހުން ކިޔާލާފަ. ދެން އެ އުމުރު ކުދިންނަކީ މި ބާވަތުގެ ވާހަކަތައް ކިޔާލަން ތަންކޮޅެއް ފަސޭހަ އުމުރުފުރާއަކަށް ވާނެ. އެ އުމުރުފުރާ މަތީ ސާނަވީ ކުދިންނަށް އަޅުގަނޑު ބޮޑަށް ޚާއްޞަ ކުރީ. ދެން ހަމަ އެހެން އުމުރުތައް މިދެންނެވި ދޮށީ އުމުރުގެ މީހުންނަށް ވެސް ހަމަ ރަނގަޅުވާނެ އިނގޭތޯ. އެކަމަކު ތަންކޮޅެއް ހަގު އުމުރުފުރާގެ ކުދިންނަށް ތަންކޮޅެއް އުނދަގޫވާނެ މި ފޮތް. ދެން ކޮންމެސް އެހެން އަޅުގަނޑު ހީ އަޑުއަހާ ގޮތުން ވެއްޖެ އެހެން ބައެއް ބޭފުޅުން ވެސް އެބަހުރި ތަންކޮޅެއް ޅަ އުމުރުފުރާ ކުދިންނަށް ބޮޑުތަކުރުފާނު ވާހަކަ ގެނެސްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރައްވާފަ އެބަހުރި. މީ އެކަމަކު ބޮޑަށް މިދެންނެވި މަތީ ސާނަވީއާ ދޮށީ އުމުރުފުރާއަށް މި ފޮތް ޚާއްޞަކޮށް. އާދެ. ދެން މިއޮތީ އަލިރަސްގެފާނުގެ ވާހަކަ. އަޅުގަނޑު އަދި ދުވަހަކުވެސް ނުއެއް ދެކެން އަލިރަސްގެފާނުގެ ވާހަކަ މިގޮތަށް ލިޔެފަ އޮއްވަކައެއް. ކިހިނެއްތޯ އަލިރަސްގެފާނުގެ ވާހަކަ މި ލިޔުއްވެވީ؟ އަދި އަސްލު ބޮޑުތަކުރުފާނު ވާހަކަ އަޅުގަނޑު މި ދަނީ އަލިރަސްގެފާނު ޝަހީދުވެގެން ދެއްތޯ. އެހެންމަ އަލިރަސްގެފާނު އަނެއްކާ އަލިރަސްގެފާނަކީ އަޅުގަނޑުމެންގެ ޝަހީދުންގެ އަބުޠާލު. އަލިރަސްގެފާނާ ގުޅޭ ގޮތުން އޮންނަ ލަވައެއް އަޅުގަނޑުމެން އަޑުއަހަން. ދެން އަލިރަސްގެފާނު ޝަހީދު ގޮތުގެ ވާހަކަ އަޑުއަހަން. އެކަމަކު އަޅުގަނޑު މި ބޮޑުތަކުރުފާނުގެ ވާހަކަ މި ގޮތަށް ލިޔަން އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދިޔައިރު، އަލިރަސްގެފާނުގެ ބައެއް ކަންކަމަށް އަޅުގަނޑު ދިރާސާ ކުރަން. އަޅުގަނޑު އަނެއް ފާހަގަކުރެވުނީ ކޮންމެހެން ވެސް އަޅުގަނޑުމެން ޖެހޭ އަލިރަސްގެފާނުގެ ހަޔާތްޕުޅުގެ ކޮންމެސް ޞަފްޙާއެއް އަޅުގަނޑުމެން ގެންނަން ޖެހޭ. އެއީ ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ އަތްދަށަށް މި ދިޔައީ އަލިރަސްގެފާނު ޝަހީދުވެގެން. އޭގެ ފަހަތުގަ ހިނގާދިޔަ ކަންތައްތަކަކީ ވަރަށް އާދަޔާ ޚިލާފު ކަންކަމެއް އަނެއް ހާދިސާތަކެއް ހުންނަނީ ހިނގާފަ. ދެން މި ފޮތް މިހެން ކުޑަކުޑަކޮށް އޮތަސް، މި އަދި ކިތަންމެ ތުނިކޮށް އޮތަސް، މީގެ ތެރެއިން އަޅުގަނޑު މި ކުޑަ ފޮތުން އެ ކިޔާ ކުދިންނަށް، ކިޔާ ބޭފުޅުންނަށް ވަރަށް ބޮޑު މަންޒަރެއް ފެނިގެންދާނެ. އެއީ ޚާއްޞަކޮށް މިދެންނެވި އެ ދުވަސްވަރުގެ ވަރަށް ޚާއްޞަ ޝަޚްޞިއްޔަތްތަކެއް އަޅުގަނޑުމެންގެ ތާރީޚުން ފެނިގެންދާ ދޮންބުޅާ ފާށަނާ، ބުރަކެރެނި، އަދި ކަޅު މުހައްމަދު ރަސްގެފާނު، ނުވަވަނަ ހަސަން ރަސްގެފާނު، ގާފަރު ކަޅުއުނބުށޭ، މަތުއްކަލާ، މިހިރަ ޝަޚްޞިއްޔަތްތަކަކީ، މިހިރަ ނަންތަކަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮންމެސް ތަންކޮޅެއް ދޮށީ އުމުރުގެ މީހުން އަޑުއަހާފަ މިހާރު ކުދިން އަޑެއް ނުއެއް އަހާނެ. އެކަމަކު އެއީ އަޅުގަނޑުމެންގެ މި ތާރީޚުގެ ވަރަށް މުހިންމު ޝަޚްޞިއްޔަތްތަކެއް. މި ކުޑަފޮތުން އެ ޝަޚްޞިއްޔަތަށް އަދި ރާއްޖޭގެ މި ރަސްކަމުގެ ކޮއިރު ތެރޭގަ ހިނގާފަ ހުންނަ ކަންތައްތަކާ، އަލިރަސްގެފާނާ ހަމައަށް އައިއިރު ހިނގާދިޔަ ކަންތައްތަކާ، އެ އެއްޗިތައް ބްރީފްކޮށް، އަނެއް ޚުލާޞާކޮށް އެކަމަކުވެސް ވާހަކައެއް ގޮތަށް ކުދިންނަށް ކިޔަން ފަސޭހަ ގޮތަށް އަޅުގަނޑު މި ފޮތުގަ ގެނެސްދީފަ ހުންނަނީ. މި ފޮތް ކިޔާލީމަ އެ ދުވަސްވަރުގެ ރާއްޖޭގެ ހާލަތާ އެ ހުރިހާ އެއްޗެއް ރަނގަޅަށް ސާފުވާނެ ކަމަށް އަޅުގަނޑު އުންމީދު ކުރަން. އާދެ، މި ދެ ފޮތުގެ ބޭނުންގަނޑުން ފެންނަ ފެނުމާ ވަރަށް ފާހަގަކުރެވޭ މަންޒަރެއް މި ފެންނަނީ. ކޮބައިތޯ ޖަމީލްގެ ފޮތުން ފެނިގެންދާނެ ތަފާތަކީ؟ މި ފޮތުން ފެންނާނެ އެންމެ ބޮޑު ތަފާތަކީ، ކުރީގެ ފޮތާ، ކުރީ ބޮޑުތަކުރުފާނު ވާހަކަ ގެނެސްދީފަ ހުންނަ ގޮތާ މި އެންމެ ބޮޑު ތަފާތަކަށް ވާނީ، މި ފޮތް އެކުލަވާލުމުގަ އަޅުގަނޑު މަސައްކަތްކޮށްފަ ހުންނާނީ، މިހާރު މީގެ ބޭރުގަނޑު ވެސް އަސްލު މިދެންނެވި މި ތަންކޮޅެއް ކުދިން އަތްލާ އެހެން އުޅޭ ކަހަލަ ބޭރުގަނޑަކަށް ހެދޭތޯ. މި ވާހަކައަށް ކުދިން ޝައުގުވެރިކަން އުފެއްދުމަށްޓަކާ. ދެން އަނެކައްޗަކީ މި ފޮތުގެ ތެރޭގަ ފޮޓޯތައް އިތުރުކުރުން. މި ބޮޑުތަކުރުފާނާ ގުޅޭ ހުރިހާ ފޮޓޯތަކެއް މީގެ ތެރޭގަ ހިމެނޭނެ. އަދި އޭގެ އިތުރަށް ބޮޑުތަކުރުފާނު ކަނޑުމަތީގަ ދަތުރު ކުރެއްވި ގޮތް. އެވެސް އަޅުގަނޑު ހުންނާނެ ޗާޓަކުން އެ ހުރިހާ ދަތުރުފުޅުތަކެއް އެ ކުރެއްވި މަގުތައް އެނގޭނެ ގޮތަށް. ކިހާ ބުރަ ކަމެއް، ބުރަ ޖިހާދެއްކަން ބޮޑުތަކުރުފާނު ކުރެއްވި. އޭގެ އިތުރަށް އެންމެ ފަހު މާލެ ހިއްޕަވަން އެންމެ ފަހު ކުރެއްވި ހަނގުރާމަ. އެއާ ގުޅޭވެސް ވަނީ ޗާޓުތަކެއް އަޅުގަނޑު ހުންނާނެ މި ފޮތުގެ ތެރެއަށް ގެނެސް. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ މި ފުދޭވަރަކަށް މުއްސަނދި ވަނީ މައުލޫމާތުތަކެއް، މަންޒަރުތަކެއް މި ފޮތުގެ ތެރެއިން ފެނިގެން ދާނެ. އެންމެ ބޮޑު ތަފާތަކަށް ވާނެ މި ދެންނެވީ ހަމަ މި ފޮތުގެ މި ތެރޭގެ މިހެން ފޮޓޯތަކާ އަދި މި ފޮތް ދެން ޑިޒައިން ކޮށްފަ މި އިން ގޮތް ދެން އެއީ އެންމެ ބޮޑު ތަފާތަކަށް ވާނީ ކުރީގެ ފޮތާ ތަފާތުކޮށް. އާދެ، މި ދެ ފޮތާ ބެހޭގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ހިތް އޮތީ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް ވެސް އަދި އަޅުގަނޑަށް ވެސް މި ފޮތާ ބެހޭގޮތުން ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ ކަމަށް. އަޅުގަނޑު ގަބޫލު ކުރާ ހިތް އޮތީ މި ފޮތަކީ ކިޔުންތެރިންނަށް އަދި ވަކިން ޚާއްޞަކޮށް ކިޔަވާ ކުދިންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެންދާނެ ފޮތެއް ކަމުގަ ވުން. ދެން މުހައްމަދު ޖަމީލް މި ޕްރޮގްރާމަށް ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ. އަދިވެސް އެއްފަހަރު ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. މުހައްމަދު ޖަމީލަކީ މުހައްމަދު އަމީންގެ ހަޔާތްޕުޅާ ބެހޭގޮތުންނާ، ޑޮކްޓަރ ވަހީދުގެ ބަޔޮގްރަފީ، ގާސިމް އިބްރާހިމްގެ ބަޔޮގްރަފީ، އަދި އަލިރަސްގެފާނާ ބޮޑުތަކުރުފާނާ ބެހޭގޮތުން ވާހަކަ ލިޔުއްވާފައިވާ ކުޅަދާނަ މުޞައްނިފެއް. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ގެނެސްދެވުނު މައުލޫމާތުތަކަކީ ވަރަށް ފައިދާހުރި މައުލޫމާތުތަކަކަށް ވެގެން ދިޔަ ކަމަށް. އަދިވެސް އެއްފަހަރު ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އަރިސްކުރަމުން ޕްރޮގްރާމް ނިންމާލާނަން. ވައްސަލާމް ޢަލައިކުމް.